ดีเด้อจ้า สบายดีป้าลุงเด้อ มื้อนี้คิงกะมาล้างถ้วยคือเก่า ล้างมงล้างหม้อ เฮ็ดเวียกประจำวันตามเคย น้ำบกคิงกะเปิดน้ำใส่ไฮ่ไว้เนาะจ้าป้าลุงเนาะ ถามว่าคิงเฮ็ดเวียกบ้านเมื่อยบ่ ก็อาจจะบ่ค่อยสิเมื่อยปานใดดอกจ้าป้าลุง คิงก็เฮ็ดแบบนี้ทุกวันทุกประจำของคิงนั่นแหละ เป็นหน้าที่ของคิงทุกมื้อ ล้างไผ่นึ่งข้าว ล้างถ้วย ล้างหม้อ ล้างกระทงกระทะ ปัดกวาดเฮือน เฮือนบ่ได้ถูดอก เพราะว่ามันบ่มีหยังให้ถู แล้วก็หายน้ำเข้าตู้ ถ้าเกิดว่ามีผักแห้ง ต้นหมากพงหมากพริกแห้งก็เปิดใช้น้ำ ฉีดน้ำใส่ หดใส่ ถ้าห้องน้ำเปื้อนก็ขัด ห้องน้ำสกปรกก็ล้างออก ทางเฮือนครัวสกปรกก็ปัดกวาด ตักออกขี้ตงขี้เถ้าในเตา คิงได้เฮ็ดแบบนี้มาตั้งแต่น้อยจนใหญ่พู้นแหละ แม่เฒ่าหมอนสอนดอก สอนล้างถ้วยล้างชาม ปัดกวาดถูเฮือนถูซาน มีแต่แม่เฒ่าหมอนนี่แหละสอนคิงมาแต่น้อยจนใหญ่ คิงถือเป็นเวียกมาจนถึงปัจจุบันนี้ ล้างถ้วยล้างชามเฮ็ดนี่ทุกมื้อทุกมื้อ เฮ็ดเวียกทุกมื้อ ลาวก็ย้องดอก แม่เฒ่าหมอนกะ คิงก็เฮ็ดอันนี้แหละ อยู่ไสคิงก็เฮ็ดคือเก่า เฮ็ดเฮือนเฮ็ดซาน มื้อนี้แม่เฒ่าหมอนลาวก็มาเล่นนำ แล้วก็เฮ็ดซี้นจ้ำ คั่วซี้นจ้ำ เฮ็ดแจ่วเพี้ย แล้วก็มีผักกินกับนำ มื้อนี้เฮ็ดสู่ลูกสู่หลานกิน เฮ็ดสู่คิงกินมื้อนี้ คลิปนี้ก็ฝากเป็นกำลังใจ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ ช่องน้องคิง ลูกแม่หล้าเด้อ ช่องนี้เพิ่งสร้างมาใหม่ สร้างรายได้เนาะ หาสร้างรายได้ หาเงินจากช่องยูทูบ คิงก็สิลงคลิปแบบนี้ทุกมื้อทุกมื้อให้ป้าลุงเบิ่ง และเอฟซีที่น่ารัก และเพื่อนๆ และพวกพี่ๆ ทั้งหลายที่เข้ามารับชมเด้อจ้า คลิปนี้คิงก็บ่มีหยังหลายดอก ล้างหม้อขัดหม้อ ล้างถ้วยล้างชาม ต่อไปก็คิงก็ว่า หลังจากล้างหม้อแล้วก็คิงก็สิคั่วหมากพริกเนาะ ส่วนเฒ่าหมาดำน้อยก็ เอ้ย หิวข้าวแล้วนั่น เห็นบ่ ลาวหิวข้าว เพราะว่าคิงก็เกือไปแล้วข้าวนี่ อันชามลาวก็ยังบักหลาย ลาวก็กินนิดเดียวหนึ่งลาวก็เซา เพราะว่าใส่น้ำอัน น้ำซุปที่คั่วซี้นแล้วมันยังบักหลาย คิงก็เลยเอาไปผสมข้าวเย็น ปรุงๆ ให้มันแซ่บเนาะ แต่ลาวบ่กิน ย่านลาวหิว ลาวแฮง ลาวกินเบิดเอง ส่วนหน่อไม้กะแม่เฒ่าหมอนลาวกะหักไปแล้ว เฮ็ดหน่อไม้ส้มเต็มอันกันกะละมังใหญ่เลย เพราะว่ามันมีแต่หน่อใหญ่ๆ ยาวๆ หน่อไม้กะ หน่อตัวพ่นใหม่นะกะมี เพราะว่าฝนช่วงนี้มันตกเรียงกันสามสี่มื้อห้ามื้อติดพู้นแหละ ฝนมันเลยพ่นขึ้นมาหลาย แล้วกะบวกกับคิงที่เอาขี้เถ้า แล้วกะขี้ฝุ่นอิหยังนี่แหละ แปะใส่ อาจทำให้ดินชุ่มชื้น อาจจะทำให้หน่อไม้นะพ่นออกมาหลายเนาะ เมื่อกี้นี่ก็แดดเด้อป้าลุงเด้อ วันนี้คิงก็ตักมาใส่กะละมัง หลายถ้วยหลายชามกันเด้อ ส่วนหลอดไฟทางหลังนะมันบ่ได้เป็นหยังเด้อป้าลุงเด้อ มันเป็นนำแสงสะท้อนจากแสงแดด แล้วกะแสงจากแดดลงไปในน้ำแล้วมันเฮ็ดให้ไฟกระพริบกระพริบเนาะ บ่แม่นว่าหลอดไฟสิขาดเด้อ คิงก็ล้างกระทงกระทะ ต่อไปก็คิงก็สิไปหาอัน คั่วหมากพริก คั่วหยังเนาะ แค่นี้แหละ เวียกประจำวันคิงกะ ฝากกดติดตาม ฝากกดไลค์ กดแชร์ กดซับสไครบ์ เบิ่งการรับชม คิงกะสิลงคลิปให้ทุกมื้อทุกมื้อให้ป้าลุงเบิ่งแบบนี้แหละ เฮ็ดแล้วคิงกะห้อยไว้ ปล่อยให้มันแห้งก่อน จั่งใดคิงกะ เฮ็ดแล้วคิงกะสิไปหาคั่วหมากพงหมากพริก คือว่าคือเมื่อกี้นี่แหละ เข้าไปเมี้ยนด้านในนั่นเนาะ แดดแฮงอีหลีมื้อนี้ อ้าวแฮง ฝนตกช่วงนี้คือแบบว่า ปกติมันต้องหนาวเนาะ มันก็บ่หนาว มันร้อนซ้ำ ฝุ่นแมงวันก็มาบินเต็มหน้าจอ ป๊าดโธ่ มาเบิ่งกล้องไผอีกแล้ว เต็มจออีก คิงก็สิไล่ถ้วยได้บัดนี้ ถ้วยไล่ชาม ส่วนเฒ่าดำนี่น้อยนี่ก็ไปไสก็ไปนำเด้อป้าลุงเอ้ย อยากออกไปนอกก็หมุ่นออกไปนำ เข้ามานำก็ย่างมานำ ก้นนำดากได้เพิ่นได๋ ดื้อขนาด เฒ่าดำน้อยมาใหม่ๆ ส่วนนางน้ำตาลลาวเสียชีวิตไปเด้อ คิงเอาไปฝังอยู่ต้นอันดอกคูนแล้ว เสียแล้ว เหลือหมาสามโตบัดนี้ จักเพิ่นไปถืกหยังกัด จักไปเฮ็ดหยังแหละ คิงก็บ่ฮู้นำก่อนหน้านั้น เพราะว่าตอนเช้ามาคิงก็เห็นเพิ่นเลือดอาบปลิ้นเนาะ คลิปนี้ก็อาจจะบ่มีหยังเยอะแยะ หรือหลากหลายหลายตา หรือคลิปนี้ก็บ่ค่อยลงทุนดอก คิงก็ถ่ายคลิปไปล้างถ้วยล้างชาม เฮ็ดเวียกประจำวัน ให้ป้าลุงและเอฟซีทุกคนได้รับชมนี่กันนี่แหละค่ะทุกคน เฮ็ดแล้วคิงก็สิหาขั่วหมากพริกก่อน ขั่วไว้เนาะ เพื่อเฮ็ดของกิน เฮ็ดปูเฮ็ดลาบ จึงบ่ได้มานั่งขั่วอีก สำหรับคลิปนี้คิงก็ สำหรับคลิปนี้และคลิปต่อๆ ไปเนาะ ก็ฝากกดติดตาม ฝากเป็นกำลังใจ กดซับสไครบ์ให้ช่องน้องคิงลูกมะนาวนะจ้า สำหรับคลิปนี้คิงขอลาไปก่อนจ้า บ๊ายบาย